अलग राज्यों में एसटी पाता है, किंतु हमनी के कांग्रेस 70 साल ठगले, এখন বিজেপি ঠগলা है। গতিকে একটাই हमनी के सामने অস্ত্র है, ওটা হলে একতা। একতা जब भी हमने हो पाए तो 26 में बीजेपी हट जाए, 26 में बीजेपी हट जाए। मुख्यमंत्री के गादी ब्रह्मपुत्र में हटाए हमने ঐক্য হবই। আর हमने যদি ভাগ ভাগ হয়ে রহবই তো বিজেপি সরকার আরো हमनी के हजार বছর गुलाम बनाए। हजार বছর गुलामी होइत लगी। हमनी के माटी, भेटी, बागान सब चल যায়। ওই খাতির রাজ আজ এই ঐক্যবদ্ধ সংগ্রামে যে সব আহা ভবিষ্যৎ দিন में परियाल के सब निकल के आइत लगी। মই सब के अनुरोध जनाती যে हमनी के সিংহ গর্জন কার্যসূচি में যে সব নেতৃত্ব হিয়া বাত বলবেন, বাত দিলে তনি ভালকে শুনবা। মই সর্বপ্রথমে আজকের এই কার্যসূচি শুভারম্ভ করে খাতির আরসা ডিব্রুগড় ডিস্ট্রিক্টের সম্মানীয় সভাপতি বিমল বাগকে অনুরোধ জানাতি। বিমল বাগ, বিমল বাগ ডাঙরীয়াকে উপস্থিত একলে অনুরোধ জানাতি। আর প্রথম বক্তা হিসাবে আজকের এই বক্তব্য আগবাড়াইলে অনুরোধ জানাতি। তুমি নিশ্চয় জানো না, আজ বাগান বিক্রি হতে, आज हमनी के अधिकार जाते हैं, माटी बेटी सब लुटाते हैं। हमनी के উপরে অন্যায় আর অত্যাচার কিন্তু কম নাই হতে। आज हमनी के भाई बहन ভাল से स्कूल देख नहीं पड़ते, जहाँ तहाँ सब धर्षण करके मार देवा होते। भाई सब यहाँ मुकली कैसे यहाँ अधिकार নিজের রাজহাড় में खड़ा होके यहाँ गया रहल अधिकार होते। গতিকে একটাই हमनी के অস্ত্র है, একতা। আর একতা হইতে हमनी দেখা দেখ লাগি যে চাহ শ্রমিক আদিবাসী রাইজ 200 বছর গোলাম করলে, এখন আরো हमनी আজাদি লাগি। আর আজাদি যদি বিজেপি সরকার নাই দেয় তো বিজেপি के गादी ब्रह्मपुत्र में उठा देख लगी। हम पूर्ण रूप बाय बाय कर देख लगी। 26 में बीजेपी के हमने हटना के लिए प्रस्तुत देख लगी। और खातिर आज हमने के निश्चय नेतृत्व सभा है বক্তব্য আগবঢ়ায় উচিত চাহ মজদুর সংঘকের বিভিন্ন শাখাকের সম্পাদক সব আহে, আদিবাসী ছাত্ৰ সন্থাকে কেন্দ্ৰীয় সভাপতি আহে, সম্পাদক আহে, জাতীয় মহাসভাকে বিষয়ববীয়া সব আহেন। ওসব নিশ্চয় ইয়া সিংহ গর্জন দেয় সরকার বিরোধী সরকারকে তছনছ করে ইয়া বক্তব্য আগবঢ়ায়। মই বিমল বাগ ডাঙরীকে গাইলে অনুরোধ জানাতি। Hello, hello. Hello. আৰু মই মাননীয় সাংবাদিক বন্ধুসকলক অকণমান আমাৰ যিগৰাকী বক্তা বক্তব্য দিব, তাৰ কাৰণে এই জায়গাটো অকণমান খালী কৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। বিমল বাগ ডাঙৰীয়া।